మేడం ఇక్కడ రాత్రి నేను పడుకున్నాక షాపింగ్ చేశారు ఏమన్నా? ఏంటి రాత్రి నేను పడుకున్నాక షాపింగ్ చేసావా? 24,500 రూపీస్ కట్ అయింది కార్డ్తో. వినిపించట్లే నాకేమి. రాత్రి నేను పడుకున్నాక నువ్వు నా కార్డ్తో షాపింగ్ చేసావా? నాకు వినిపించట్లేదేమి. 24,500 ఏం షాపింగ్ చేసావు? షాపింగ్ చేసావా? నాకు వినిపించట్లేదు. ఒకసారి ఇక్కడ కూర్చొని మీరు ట్రై చేయండి, పోనీ మీకే తెలుస్తుంది. ఓకే చెప్పు. రోజు స్వాతి అనే అమ్మాయితో చాట్ చేస్తున్నారు కదా, ఎవరు అమ్మాయి? రోజు మీరు నాతో మాట్లాడడం మానేసి స్వాతి అనే చైల్డ్హుడ్ ఫ్రెండ్ తో చాట్ చేస్తున్నారు కదా. వినిపించట్లే అసలు. ఎందుకు వినిపిస్తుంది? వినిపించావు. ప్లేస్ లో ఏదో మాయ ఉన్నట్టుంది, ఏదో వినపడట్లేదు అసలు. ఏదో మార్చాలనుకుంటా ఇక్కడ. సరే